చూస్తే ప్రస్తుత కాలంలో మందులు లేనిది బతకలేని పరిస్థితి ఏర్పడుతుంది. కనీసం వాడే మందులకైనా ప్రాణాలు నిలబడతాయా అనే నమ్మకం కూడా లేకుండా పోయింది. చిన్నపిల్లలు సైతం మందులకు అలవాటు పడిపోయే పరిస్థితులు నెలకొంటున్నాయి. ఈ నేపథ్యంలో దేశంలోని చిన్నపిల్లల ఆరోగ్య రక్షణ లక్ష్యంగా కేంద్ర ఆరోగ్య మంత్రిత్వ శాఖ ఒక సంచలన నిర్ణయానికి సిద్ధమైంది. చిన్నపిల్లలకు వాడే దగ్గు మందులపై కఠిన నిబంధనలు తీసుకురావాలని కేంద్రం భావిస్తోంది. 2 ఏళ్లలోపు వయసున్న చిన్నారులకు ఇచ్చే దగ్గుమందుల్లో సిరప్లను ప్రిస్క్రిప్షన్లు రాయకుండా నిషేధం విధించాలని ఆరోగ్య మంత్రిత్వ శాఖ ప్రతిపాదిస్తోంది. డ్రాఫ్ట్ నేషనల్ ఫార్ములరీ ఆఫ్ ఇండియా 2026 ప్రతిపాదనలో భాగంగా కేంద్ర ప్రభుత్వం ఈ నిర్ణయం తీసుకుంది. నిజానికి పోషకాల లోపం చిన్నపిల్లల దగ్గర నుంచి పెద్దల వరకు ప్రతి ఒక్కరూ అనారోగ్య బారిన పడుతున్నారు. ముఖ్యంగా 7 ఏళ్లలోపు పిల్లలకు రోగనిరోధక శక్తి తక్కువగా ఉంటుంది. దీంతో నెలకు ఒకసారైనా పిల్లలు అనారోగ్యానికి గురవుతున్నారు. చిన్నారులకు తరచూ వచ్చే దగ్గు ఒక సహజమైన రక్షణ ప్రతిచర్య అయితే ఈ లక్షణాలకు గల కారణాలపై తల్లిదండ్రులు దృష్టి సారించకుండా ఆసుపత్రులు బాట పడుతున్నారు. కానీ వైద్యులు మాత్రం కలుషిత దగ్గుమందులను సిరప్స్ రాస్తూ ప్రాణాలతో చెలగాటమాడుతున్నారు. 2025లో మధ్యప్రదేశ్, రాజస్థాన్, మహారాష్ట్ర వంటి రాష్ట్రాల్లో కలుషిత దగ్గుమందుల కారణంగా ఎంతోమంది చిన్నారులు ప్రాణాలు కోల్పోయారు. దీన్ని దృష్టిలో ఉంచుకొని కేంద్ర ప్రభుత్వం ఈ కీలక నిర్ణయం తీసుకున్నట్లు తెలుస్తోంది. దగ్గు నివారణకు ఉపయోగపడే లిక్విడ్ ఓరల్ ఫార్ములేషన్స్లో డైఇథిలిన్ గ్లైకాల్, ఇథిలిన్ గ్లైకాల్ వంటి హానికర పారిశ్రామిక రసాయనాలు ఉన్నట్లు తేలింది. దీంతో సిరప్ల తయారీలో నిబంధనలు కఠినతరం చేసే దిశగా ఐపీసీ అడుగులేస్తోంది. అలాగే ప్రిస్క్రైబ్ చేసే నిబంధనలను కూడా సవరించే అవకాశం ఉంది. 2 ఏళ్లలోపు పిల్లలకు దగ్గు, జలుబు మందులను సిరప్ రూపంలో ప్రిస్క్రైబ్ లేదా పంపిణీ చేయరాదని ప్రతిపాదిస్తున్నారు. అంతేకాకుండా 5 ఏళ్లలోపు పిల్లలకు వాడకుండా నిరోధించే చర్యలు చేపట్టాలని యోచిస్తోంది. మరోవైపు దగ్గుమందుల్లో మలినాలు రాకుండా తయారీదారులు ఫార్మాకోపియల్ గ్రేడ్ సాల్వెంట్లోనే వినియోగించాలి నిపుణులు చెబుతున్నారు. రిజిస్టర్ ల్యాబొరేటరీలో ముడి పదార్థాలు, తుది ఉత్పత్తులను బ్యాచ్ల వారీగా పరీక్షలు జరిపి సవివర రికార్డులను నిర్వహించాలని సూచిస్తున్నారు. అంతేకాకుండా దగ్గుమందుగా వినియోగిస్తున్న సిరప్ల వల్ల చిన్నపిల్లల్లో పరిమిత థెరప్యూటిక్ ప్రయోజనమే ఉంటుందని తెలిపారు. దీంతో 2 ఏళ్లలోపు పిల్లల దగ్గుకు ఆవిరి పట్టడం, గోరువెచ్చని నీరు, లిక్విడ్ ఆహారం ఇవ్వాలని చెబుతున్నారు. ఈ డ్రాఫ్ట్ నిబంధనలు త్వరలో దేశవ్యాప్తంగా అధికారికంగా అమలు కానున్నాయి.